นี่ครับ เอฟซี มื้อนี้ก็มาติดตามต่อแนวทางของอาจารย์ลึกลับ ที่เพิ่นงวดที่แล้ว ที่วางโตให้ไป ก็โทษที ทั้งโตวิ่งโตหยัง ปรากฏว่าพลาดเบิด พลาดแล้วก็ต้องตามใหม่ แสดงว่านี่ล่ะรอบปี ที่พลาดเนาะ มานี่วันที่เท่าไหร่ก็ วันที่ 1 เดือนสิมา ก็คือเดือนที่ 8 กรกฎา สิงหา เดือน 8 กรกฎา เดือนนี้เดือนกรกฎา กรกฎากับสิงหา กันยา ต่อไปก็สิงหาเนาะ กรกฎากับสิงหา วันที่ 1 วันที่ 1 เฮ็ดวันที่ 1/8 ไว้ก็ได้ ที่ 1/8 ที่ 1/8/69 ครับผม นี่นะ เดี๋ยวสิได้พามาติดตามแนวทาง มื้อนี้ปล่อยให้เป็นที่มั่นคง วิ่ง เดี๋ยวเขียนเลขวิ่งให้ก่อน แล้วก็เขียนตัวดับบอกก่อน งวดนี้ให้วิ่ง วิ่งตัวไหน เดี๋ยวเพิ่นเขียนไว้อยู่ มันสิมาจังได๋เลย วิ่ง 2 วิ่ง 2 วิ่ง 2 บนล่าง บนล่าง วิ่ง 2 ตัวเดียว บนล่างขาดตัว วิ่ง 2 บนล่าง 2 สิมากับหยังบาดนี้ ถ้า 2 มา เพิ่นสิมากับหยัง เอา เดี๋ยวสิคอยเฮ็ดให้ คอยทำให้เบิ่ง เอฟซี ถ้า 2 มา จะมากับอะไร มาได้สี่ตัว มาสี่ตัว เอาแค่สี่ตัวก่อนเนาะ 2 มาจังซี่ มาได้จังซี่บาดนี้ อันนี้ก็สิ 2 7 2 7 2 6 มาได้จังซี่บาดนี้ นี่คือมาได้ ถ้า 2 มา เด่นสุดตัวไหน เด่นไว้สองตัว เด่นไว้สองตัว คือ 2 มี 20 กับ 26 ที่เด่นไว้ให้สุดๆ นี่คือตัวเด่นไว้ให้สุดๆ แล้ว เอฟซี บาดนี้ ที่งวดว่างหั้นมันบ่เข้า เพิ่นก็ขอโทษขออภัยหลายๆ วางเลขวิ่งให้ก็บ่เข้า บัดนี้งวดนี้เพิ่นวางให้ตัวเดียวคือเก่า วิ่ง 2 ได้มา 20 แล้วก็ 29 26 27 ให้เบิ่งเอา มันสิไปบนหรือสิไปล่าง เลขชุดนี้ จังใดก็เพิ่นก็ขอโทษขออภัยไว้หลายๆ ณ ที่นี้ด้วย ว่าที่มันบ่เข้า มางวดนี้ก็มาติดตามกันเป็นแนวทางใหม่ คงสิบ่ผิดหวัง เลขวิ่ง ถ้าผู้ใดมีเลขเด่นตัวไหนจับมาใส่เลยเด้อครับ เอฟซี เลขวิ่งเนี่ย เพิ่นวิ่งให้วิ่ง 2 บัดนี้ดับ ดับข้างล่างน่ะ ดับอีหยัง ดับล่าง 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 เพิ่นบอกว่าดับอีหยัง เพิ่นเฮ็ดไว้ให้เบิด ละมื้อนี้ มื้อนี้ ดับล่าง ถ้ามีตัวนี้ก็ ถ้ามีแบบนี้ก็ให้กันเอาเด้อ กันล่างเอาเด้อ กันที่อย่าไปหนัก ให้เน้นบน ดับล่าง นี่คือชุดดับล่างของเพิ่น ดับล่าง มี 6 8 3 ล่างเขาเขียนจังซี่ติ แม่เอกมีบ่ ถ้ามีก็ใส่เข้าไป ถ้าบ่มีก็ลบออก ดับล่าง 6 กับ 8 กับ 3 ถ้าติด 6 ติด 8 ติด 3 เอฟซีก็ให้ไปบนเอา กันล่างเอา นี่แหละคือตัวมั่นคงของเพิ่น เลข ถ้าว่าดับอยู่อีหลี บ่อยู่นี่ส่วนน้อยล่ะครับ จั่งงวดว่างหั้นเพิ่นให้ดับมา มันก็ยังขาดตัวไปจัดปัดดับตัวเดียวโคโล งวดที่แล้วนี่เขาให้ดับหยังนี่ ดับ 8 กับ 2 ขาดตัวจัดปัด มันก็บ่มาอีหลี แต่ว่างวดนี้เขาเด่น 2 2 บน 2 ล่าง ถ้ามันติดบน ถ้าติดมา ถ้าติด 8 ถ้าติด 6 ติด 3 มาจั่งซี้ ให้เล่นบน ให้เน้นบน นี่ล่ะ สิ่งที่เพิ่นให้มางวดนี้ แล้วก็ต่อไปก็ เดี๋ยวเพิ่น ถ้ามีรายละเอียดจั่งใดก็ ผมสิได้มาชี้แจงให้ฟังให้เบิ่ง เดี๋ยวให้เอฟซีได้เบิ่งสู่ผู้ทุกคนล่ะ ถ้าว่ามันมาแบบไหน เพิ่นสิมาออกโค้งสุดท้ายให้บ่ หรืออิหยังบ่จั่งซี้นะ ถ้าโค้งสุดท้ายเพิ่นบ่ได้มาออกให้ก็ถือว่ายืนยันไปเลย บางเทื่อก็สรุปโค้งสุดท้ายได้ เพราะว่าเพิ่นก็ ช่วงนี้เพิ่นก็ยากไร่ยากนา เพิ่นก็มีเวลามาเฮ็ดไว้ให้ ถิ่มไว้ให้ แต่ละครั้งแต่ละคราว เฮาก็คงจั่งได้เอามาลงมาเรียบเรียง ก็ที่ตามเพิ่นเขียนไว้บอก เฮ็ดไว้บอก แล้วก็คงจะมาอธิบายให้ฟัง ว่าเลขมันมีที่มาที่ไปแบบไหน อิหยังจั่งไหนจั่งซี้ งวดนี้น่ะ อย่าลืม ที่เพิ่นเน้นให้สุดๆ ก็คือ 20 เนาะ เอฟซี ตามฟังเบิ่งแล้วนี่ ตามฟังเบิ่งแล้วนะ ใจเพิ่นอยากให้วิ่ง 0 ซ้ำ แต่ว่าหั่นว่า 2 ถ้า 2 มานี่ มาฮอด 100 เปอร์เซ็นต์จั่งซี้นะ 0 ก็สิมา 80 หรือ 90 เปอร์เซ็นต์จั่งซี้นะ เพิ่นก็เลยมั่นใจว่า 2 สิแฮงกว่า 0 บางทีมันก็สิกอดคอกันมา 0 กับ 2 เพิ่นก็เลยต้องใส่ 20 ไว้เลย 20 02 ไว้ บัดนี้เทื่อเกิดค่า บัดนี้ 2 มาบ่มา เกิดค่าบ่มากับ 0 ได้ มันก็ต้องแล่นมากับ 9 เพิ่นก็บอก เพิ่นก็แล่นมากับ 9 แต่ว่า 6 สาย 6 สาย 7 นี่ย้านติดบน เพิ่นก็บอกจั่งซี้ ถ้าเป็นเลข 6 นี่ ถ้าสิว่า 26 นี่ ถ้าว่า 26 นี่ต้องไปบนแท้ เพิ่นก็ว่าจั่งซี้ เพราะว่าเลข 6 มันอยู่ตำแหน่งหลัก ตำแหน่งหลัก 10 บนพะนะ เพิ่นว่านะ จักสิแม่นหรือบ่แม่น อันนี้ก็บ่เคยลงให้เบิ่งจักเทื่อว่าเลข 6 นี่มันสิอยู่ตำแหน่ง 6 มันสิ 10 บนบ่ ถ้าว่า เดี๋ยวผม คือสิให้ผมลงให้เบิ่งว่า 10 บน จั่งซี้ ผมก็บ่อยากขายครูบาอาจารย์เพิ่นกินนะ คือเพิ่นบอกมาจั่งซั้นก็บ่อยากเฮ็ดต่อไป ก็เว้าให้ฟังส่ำนั้น ถ้ามั่นใจก็ อันนี้ผมสิลองลงให้เป็นคลิปแรกเบิ่งเด้อ เอฟซี ถ้าบ่ถูกใจจั่งใดก็อย่าว่ากันเด้อ เพราะว่าเพิ่นบอกว่า คือตามคำเว้าของเพิ่นนั่น 10 บนนี่ ย้านมันมา 6 พะนะ นี่ ถ้าเอฟซีได้มาจากไหน ให้มาใส่เบิ่งตัวนี้เด้อ ถ้าว่า 10 บนเพิ่นสิมา ถ้าเพิ่นมาจั่งซั้น ถ้าเพิ่นมาจั่งคมเว้า แต่ว่าเพิ่นก็เว้าไว้เผินๆ จั่งซั้นล่ะว่า ตัวเลข 6 นี่ย้านมันมา 10 บน เพิ่นว่า ถ้ามันมา 10 บนได้นี่ มันสิมากับอีหยัง เพิ่นก็ว่าอยู่ นี่ล่ะ ถ้าเบิ่งเอา ถ้างวดนี้ถ้าเพิ่นบอกว่าถ้า 10 บนมันเด่นมาจั่งซี้ ถ้ามันเด่นของเพิ่นจั่งซี้ แต่ว่าเพิ่นบ่กล้าให้วิ่ง เพิ่นย้านมันพลาด เพราะว่าเพิ่นก็บ่มั่นใจปานใด เพราะความบ่มั่นใจ เพิ่นก็ถึงเว้าว่าบ่มั่นใจ ถ้าว่ามั่นใจเพิ่นก็ต้องบอกว่ามั่นใจ แต่ว่าโดยบังเอิญผมก็เลยเว้าให้ฟัง เว้าให้ฟังแล้วก็ต้องลงให้เห็น แต่ว่าเลขเพิ่นมั่นใจให้วิ่งก็คือวิ่ง 2 แล้ว 2 สิมากับอีหยัง สิมา 62 26 จั่งซี้บ่ ถ้ามันมาบนน่ะ มา 62 บ่ 62 26 นี่บ่ มันสิติดบนนี่จั่งซี้ จั่งซี้บ่ หรือ 62 จั่งซี้ เลขอะ ถ้าสิมา 26 นี่เป็นไปบ่ได้ ถ้าว่าเพิ่นว่าติด ถ้าเพิ่นว่ามันติด 10 อะ ถ้าว่ามันติด 10 มันก็ต้องออกเป็นตัวกลับคือ 62 เนี่ยล่ะ บัดนี้เพิ่นเลยให้วงเล็บไว้ 62 นำ นี่เหตุที่ว่า อ้าว แล้วเพิ่นมั่นใจว่าเลข 20 กับ 92 ล่ะ จั่งใดคือจั่งให้มาวงเล็บไอ้ตัว 62 นำ 62 มันมีที่มาที่ไป ตัว 6 ตัว 2 นี่ เลข 6 นี่มันมาจากว่าคำว่าย้านมันติดบน เพราะตำแหน่งนี้มันเคยเกิดหลัก 10 มันเคยเกิดหลัก 10 งวดที่แล้วมันก็เกิดหลัก 10 งวดที่แล้วนี่มันก็เกิดหลัก 10 ให้เพิ่นเห็นแล้ว แต่ว่าเพียงแค่เพิ่นบ่มักซื่อๆ แล้วเพิ่นบ่มักเลข 1 แล้วมันก็เลยกลายเป็นอันนี้ไปเลย ตำแหน่งมันเกิด ตำแหน่งมันให้ เนี่ย งวดที่แล้วนี่ มันมาจั่งซี้เลยนี่ นี่ เนี่ย ตำแหน่งนี่มันมาจั่งซี้ หรือว่ามันสิมา 6 กับ 3 บ่ ถ้าบ่ 6 กับ 3 ก็สิไป 6 กับ 2 จั่งซี้บ่ ถ้าคอยเบิ่งว่าเพิ่นสิมาสรุปให้โค้งสุดท้าย โค้งสุดท้ายเพิ่นสิมาชี้แจงแบบไหนอีก ว่ามัน เพราะว่าเลขงวดนี้มันต้องมาขยักแล้ว เพราะว่าตำแหน่งมันเกิดจั่งซี้ ตำแหน่งมันเกิดจั่งซี้ เพิ่นก็บ่กล้าวางไปมากกว่านี้ ถ้ามันเกิดกับ 6 2 เนี่ย เพราะว่า 2 มันแฮงกว่า 3 ถ้า 2 แฮงกว่านี่ มันต้องมา 6 กับ 3 ถ้า 3 มันมา มันก็ต้องมา 6 กับ 3 อีก มี 62 63 เท่านั้น ถ้าสามารถที่สิเป็นบนไปได้ เพิ่นก็บอก ถ้าเป็นไปได้ เพิ่นสิว่าสิมาจั่งซี้เลยนี่ 62 63 จั่งซี้ เนี่ย เอา ผมสิเอาปากกาเขียนไว้ให้เบิ่งนี่ เนี่ย ให้เบิ่งพิจารณาเบิ่งเนี่ย เนี่ยคือชุดบนน้อยๆ นี่ ถ้าผมก็บ่อยากเขียน คือเอาตัวเด่นเลย ถ้าตัวสงสัยผมก็บ่อยากลงดอก มันหลาย มันลายในหน้าจอแล้วมันลายอันนี้ ในใบการลงเลข แล้วเพิ่นก็สิว่าเฮาเฮ็ดมาล่ำปำปายของเพิ่น ในขณะนี้เฮาก็เฮ็ดได้ส่ำนี้ มันก็ถือว่าโอเคแล้ว นี่ เอา เบิ่งดูบัดนี้ ผมก็เรียบเรียงออกมาให้เบิดแล้ว นี่เลขดับเลขอันนี้ นั่นเลขบนน่ะ ที่สงสัยนั่น 10 บนมา 6 นั่นน่ะ ผมก็เลยลงให้เห็น 62 63 นั่น มันสิมาจังซั่นบ่ ถ้ามันมาจังซั่นก็โอเค ครับผม ถ้ามันมาจังซั่นได้ก็ถือว่าเข้าเป้าของเพิ่น ถ้าเพิ่นมาสรุปให้ก็มันก็ต้องไปแบบนั้น ตามนี้เลย บัดนี้เลขดับข้างล่างนี่มันสิติด 6 ติด 8 ติด 3 เนี่ย มันสิกระเด้งขึ้นบนจังซั่นบ่ 62 63 จังซั่นบ่ เลขดับอะ เลขดับล่างอะ เนี่ย แต่ว่าดับบนนี่เพิ่นบ่ได้เฮ็ดออกมาให้เบิ่งจักเทื่อว่ามันดับแบบไหน อิหยังแบบไหน แต่ว่าล่างนี่เพิ่นเคยดับมาจังซี่ ถ้ามันดับบ่อยู่ เฮาก็กันเอา หลุดแล้วเด้อเทื่อหนึ่ง ดับบ่อยู่ เฮาก็ต้องกันเอา ถ้าบ่กันมันก็เฮ็ดจั่งใดล่ะ เอฟซี ถือว่าเลขมันมาจังซี่ ติดตัวดับ เฮาก็ต้องเอาตัวเด่นไว้ดับ ชนเด่น เฮาต้องเลือกเด่นไว้ เอา มื้อนี้บัดก็ขอให้เอฟซีจงพิจารณาสู่ผู้สู่คนเด้อ เอฟซี ขอให้เป็นกำลังใจ กดติดตามไว้ เดี๋ยวผมสิไปตามแนวทางให้ หม่องไหนดีๆ ผมก็สิไปให้มา ให้แนวทางเอฟซีมาสู่ผู้สู่คนล่ะ ให้มาพิจารณาเอา เพราะให้ไปได้เป็นแนวทาง ท้ายสุดก็ขอให้เอฟซีสู่ผู้สู่คน จงอยู่ดีมีแฮง ความเจ็บจะได้ ความไข้จะมี ขอให้หน้าที่การงานเจริญรุ่งเรืองสู่ผู้สู่คน ความเจ็บจะได้ ความไข้จะมี ขอให้เจริญเจริญ สาธุ สาธุ สวัสดีครับ